오늘 하루 많이 힘드셨죠? 괜찮은 척 하려고 애쓰느라 마음속 깊은 곳이 더 피곤해졌을 수도 있습니다. 사람들은 다 괜찮다고 말하지만 사실은 말하지 못할 무게를 하나씩 품고 살아갑니다. 그 무게가 오늘은 조금 더 무겁게 느껴졌을지도 모릅니다. 조용히 귀 기울여 보면 우리 마음은 어느 순간부터 울컥거리고 작은 말에도 상처받고 평소엔 넘길 수 있었던 일에도 괜히 마음이 거슬릴 때가 있습니다. 그럴 때는 스스로에게 화내거나 왜 이렇게 예민하지? 하며 자신을 탓하기도 하죠. 하지만 그럴 필요 없습니다. 오늘 당신이 느꼈던 감정들은 다 당연한 거예요. 지친 날에는 누구라도 예민해지고 피곤한 날에는 누구라도 마음이 흔들립니다. 그건 약해서가 아니라 이제 잠시 쉬어가야 한다는 마음의 신호일 뿐입니다. 지금 이 시간만큼은 당신 자신에게 여유를 주어도 됩니다. 누군가를 위해 참아낼 필요도 억지로 괜찮아질 필요도 없어요. 그저 잠시 눈을 감고 흐르는 호흡 하나하나에 마음을 실어보세요. 긴 하루 동안 쌓여버린 마음의 먼지들이 조용히 가라앉기 시작할 겁니다. 아무도 모르게 쌓인 긴장과 걱정도 조금씩 풀어지기 시작할 거예요. 이제 들리는 파도 소리를 느껴보세요. 어두운 해변에서 잔잔히 밀려오는 물결이 발끝을 스치는 것처럼 부드럽고 따뜻한 리듬으로 마음을 감싸줍니다. 그 리듬은 당신에게 말하는 것 같아요. 괜찮아. 오늘만큼은 조금 쉬어도 돼. 당신은 충분히 잘해왔어. 파도 소리는 결코 밀어붙이지 않습니다. 그저 한번 밀려오고 또 조용히 물러갑니다. 그리고 다시 다가옵니다. 마치 우리가 살아가는 하루하루처럼요. 좋은 순간도 있고 힘든 순간도 있고 가끔은 아무 의미도 없는 것처럼 느껴지는 순간도 있지만 결국에는 다시 흘러가고 또 새로운 파도가 찾아옵니다. 오늘 하루 있었던 일들도 마찬가지예요. 당신이 붙잡고 있던 걱정, 누군가에게 상처받은 마음, 말하지 못한 답답함들, 이 시간 동안만큼은 모두 파도에 실려 천천히 멀어지게 두면 됩니다. 파도 소리를 들으며 숨을 한번 깊게 들이마셔 보세요. 그리고 천천히 내쉬어 보세요. 그저 이 호흡만으로도 몸속에 쌓였던 긴장이 조금은 느슨해질 겁니다. 하루를 버티느라 무겁게 들었던 어깨도 내려놓고 마음 한구석에서 조용히 떨리던 불안도 파도 위에서 고요하게 흔들릴 거예요. 당신이 오늘 느꼈던 감정의 모양이 어떻든 그걸 부끄러워할 필요도 억누를 필요도 없습니다. 모든 감정은 다 자연스럽고 모든 마음은 다 의미가 있어요. 그리고 이 시간은 그 마음을 그대로 인정해주는 시간입니다. 혹시 오늘 누군가의 말에 상처받았나요? 혹은 예상과 다르게 흘러가 버린 하루 때문에 스스로를 탓하진 않았나요? 그렇다면 이제 그 모든 생각을 파도와 함께 천천히 흘려보내도 됩니다. 이제는 그 어떤 감정도 쥐고 있을 필요가 없어요. 당신이 놓아버리는 순간 파도는 그 감정들을 조용히 품어 멀리 가져가 줄 겁니다. 당신은 오늘도 잘 살아냈습니다. 때로는 힘들어도, 때로는 울컥해도 그 모든 순간을 지나 여기까지 온 것만으로 충분히 대단한 하루였습니다. 지금부터는 당신의 마음이 가벼워지고 호흡이 조금은 부드러워지고 생각들이 파도에 씻기듯 정리될 수 있도록 이 음성과 소리가 조용히 곁에 머물겠습니다. 눈을 감아도 좋고 그저 소리만 들으며 앉아 있어도 좋습니다.
당신에게 편한 방식이면 그걸로 충분해요. 이 시간은 누구의 것도 아니고 오직 당신을 위한 시간입니다. 이제 잠시 아무것도 하지 않아도 됩니다. 지금은 그저 쉬어가는 순간입니다. 그리고 그 쉬어가는 시간 속에서 당신의 마음은 다시 천천히 제자리로 돌아갈 겁니다. 남은 시간 동안 잔잔한 파도 소리만 들으면서 오늘의 고단함이 조금씩 풀려나가기를 바랍니다. 당신의 밤이 조금 더 편안해지고 마음이 더 가벼워지기를 진심으로 바랄게요.